오. 우와. 바람 많이 분다. 오, 도끼가 박혔다. 나무가 많이 두꺼워요, 할아버지? 두꺼우신가 보다. 아무 말도 안 하고 하시네. 파팅. 쪼개. 오! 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 우리야, 네? 여기는 네. 나무작을 할 때는 네. 나무 결을 보면 돼. 결이 있어. 결. 아, 겨울. mol도 보네. 아, mol도 보이는데 결을 찾아 쪼개. 오, 잘 쪼개진다. 이거 힘으로 쪼개는 게 아니야. 힘으로 쪼개는 게 아니에요? 어. 손목, 손목. 손의 힘을 이용해가지고 가속도, 중력 가속도. 힘을 하면 뭐 이렇게 아프고 아, 그렇구나. 엄청 많이 쪼갰다, 저거. 소리야 뭐라? 아, 처음인데? 아, 여기 쪼개진 결이 있네요? 응. 살짝살짝 쪼개진 결이 여기 있어요. 여기. 좀 흔들려서 안 보이실 텐데. 이 결이 여기 이렇게 십자가로 돼 있는데, 거기 치니까 이제 딱 부러지는 거네. 우와. 이제 한 번 더 내려치면은, 딱. 이렇게 해서 결을 만드는 거예요? 오, 쪼개졌다, 여기. 무거워가지고 그렇죠. 오, 깨졌다. 탑. 시원시원하게 싹싹 잘린다. 이거 손.
오. 이게 이렇게 나무에 쌓아야 되는데, 이렇게. 이것처럼. 이게, 이거. 자, 저쪽에도 있어요. 다가오는 겨울에, 이제, 우리 누리 삼비, 삼형제가 따뜻하게 지내려면은, 할아버지같이 지금부터 준비해가지고, 나무가 말라야 돼. 그래야 난로에 뺄 수가 있지. 1년에 6개월을 남을 때잖아. 작년 10월. 거의 7개월 동안이네. 아, 그래요? 추석 때부터 시작했으니까. 아, 그때부터 지금도 하니까. 날로 때오잖아. 그래서 나무가 이렇게 많이 필요한 거구나. 그럼. 진짜 많네요. 겨울에는 쌓인 게 진짜 많다. 하루에 17시간, 18시간. 그럼 이런 나무는 뭐 사오는 거예요? 아니면 저쪽에 캐오는 거예요? 응? 캐오는 거예요, 나무는? 그럼. 아, 그래서 할아버지가 어? 맨날 늦게 들어오는 거구나. 주변에 전부 사과밭이고, 사과밭 울타리고, 할아버지 친구들 뭐, 동네 사람들이 나무 가져가라고 연락오잖아. 아, 그래요? 나무 전지하고 해가지고.